มาแนะนำกันอีกทีในการภาวนา เพื่อจะให้เกิดศรัทธาปสาทะ เป็นการตอกย้ำ เป็นการเตือนสติ เพราะเหตุที่ว่าเฮาหวังคุณงามความดี หวังพัฒนา บ่แม่นสักแต่ว่านั่งภาวนาพอตะแล้ว บ่แม่นสักแต่ว่าเฮ็ดพอตะแล้ว ถ้าหวังความเจริญ เฮาก็ต้องใคร่ครวญพิจารณา น้อมนำพา เฮ็ดให้มันดีๆ ยิ่งขึ้นไป ได้ส่ำนี้ดีแล้ว ยิ่งกว่านี้ ยิ่งขึ้นไป มันก็จะถูกพัฒนา เพราะการวิวัฒนาการเปลี่ยนแปลงของโลกและดวงจิต จิตใจเฮา มันบ่ได้อยู่ส่ำเก่า จิตใจคนกะ มันกะบ่ได้ตั้งอยู่แบบเดิม แม้โลกเฮาอยู่ก็บ่ตั้งอยู่แบบเดิม มันมีการเปลี่ยนแปลง อยู่ในไตรลักษณะที่พระพุทธเจ้าทรงกล่าวว่า มันอยู่ในลักษณะสามัญลักษณะทั้งสาม อนิจจัง ทุกขัง อนัตตา มันแปรเปลี่ยนอยู่ตลอด เพราะฉะนั้นการภาวนาเฮาก็ต้องตามรู้ดูอยู่ตลอด ตามดูจิตใจเจ้าของ แม้แต่ลมหายใจ แต่ละวันลมหายใจ บางมื้อลมหายใจอาจจะละเอียดสบาย บางวันอาจจะลมหายใจแฮง บางวันอารมณ์หายใจเย็นนุ่มนวล บางมื้อก็ลมหายใจอาจจะกระท่อนกระแท่น เพราะฉะนั้นเฮาต้องตามรู้ดูลมหายใจ คอยปรับ คอยสังเกต สังหอม ซ้อม จอบ ซ้อมเบิ่ง อย่าประมาทความรู้ อย่าประมาทปัญญา อย่าขี้คร้าน อย่าคร้านดู ดูใจเจ้าของล่ะ ดูความคิด เบิ่งลมหายใจ เบิ่งความคิด เบิ่งความคิดว่ามันคิดหยัง อิหยังแหน่ ใจเฮาเป็นจั่งใด ใจนิ่ง ใจบ่นิ่ง ใจสงบ ใจบ่สงบ ตามดู เบิ่งลมหายใจ คอยสังเกต สังหอม ซ้อมดู แล้วมันก็สิคอยเห็น ศึกษาเรื่องใดย่อมได้เรื่องนั้น ศึกษาเรื่องใดย่อมเก่งเรื่องนั้น เรียนรู้สิ่งใดย่อมรู้สิ่งนั้น ถ้าฉะนั้นฝึกอานาปานสติ ฝึกไปเรื่อยๆ เฮาก็สิเก่งเรื่องการสังเกตดูลมหายใจดูจิต ถ้าฝึกแบบหนอ เบิ่งท้องปุ้งแวบปุ้งแวบ เฮาก็สิเก่งเรื่องนั้น ถ้าเฮาจะสังเกตเบิ่งลมหายใจแบบสามฐานให้มันชัด เฮาก็สิเก่งเรื่องจั่งซี้ ถ้าภาวนาเรื่องพุทโธ พุทโธ ดังที่แนะนำว่าหายใจเข้าออก หายใจเข้าพุท หายใจออกโธ นับหนึ่ง จั่งซี้ เหตุนั้นการปฏิบัติของเฮาจึงต้องพยายามตอกย้ำเน้นย้ำ และก็เฮ็ดอยู่แล้วๆ เล่าๆ คอยดูลม สังเกตสังหอมเบิ่งใจ ให้เข้าใจว่าใจเฮานี่มันได้เห็น ผู้ใดเห็นหลาย ได้ยินหลาย ฟังหลาย คุยหลาย แฮ่งมีความคิดปรุงแต่งหลาย เพราะฉะนั้นครูบาอาจารย์ผู้เพิ่นมุ่งมั่นการภาวนา เพิ่นจึงเน้นไปอยู่คนเดียว อยู่ในป่าในเขาสมัยก่อน เพราะว่ามันสิบ่ได้เห็นมาก สิบ่ได้คุยมาก บ่ได้เว้าหลาย ก็ความคิดมันก็สั้น การได้เห็นได้ยินได้ฟัง ความคิดมันก็ไกล คุยเรื่องใดใจก็เป็นเรื่องนั้น เห็นเรื่องใดใจมันก็ไปนำเรื่องนั้น ต้นตอก่อเกิด พระพุทธเจ้าจึงเอิ้นว่า อายตนะภายในภายนอกเป็นแดนสัมผัส เป็นแดนอุบัติเกิดขึ้น ของความคิด ความตรึกนึกต่างๆ เพราะนั้นเพิ่นจึงว่า ให้สำรวมอินทรีย์ ตา หู จมูก ลิ้น กาย ใจ บ่ให้ยินดียินร้าย เห็นก็สักแต่ว่าเห็น ยินก็สักแต่ว่าได้ยิน ลิ้มรสสักแต่ว่า ดมกลิ่นสักแต่ว่า สิ่งใดกระทบจิตใจก็ให้ฮู้ทันสักแต่ว่า อย่าไปตามมัน พอใจบ่พอใจ คำเว้ามันง่าย แต่การกระทำมันเป็นสิ่งที่เฮ็ดได้ยาก ส่วนมากคนเฮาก็ได้ยินบ่พอใจก็พรวด ก็ฮ้ายขึ้นเกิดโทสะ ได้ยินมาพอใจ ก็เกิดความพอใจ ฮักใคร่ฉันทะ เกิดกามตัณหา เกิดความโลภความหลง หลงมัวเมาเพลิดเพลินไปอีก เพราะนั้นเพิ่นจึงให้พิจารณา ผู้หวังความดีแก่ตนเอง ผู้ปฏิบัติ เฮามาปฏิบัตินี่เพื่อหยัง เดินจงกรมภาวนา นั่งภาวนาพุทโธ เพื่อให้จิตเฮาตั้งมั่น สมถะเอิ้นว่าที่เฮาฮู้กัน ที่ครูบาอาจารย์บอกว่า คันเฮานั่งสมาธิดูๆ ให้จิตตั้งมั่น มันสิฮู้เท่าทันใจตนเอง ดังเช่นที่ว่ารู้ลมหายใจรู้ใจ ถ้าผู้บ่เคยเฮ็ดมันก็เฮ็ดบ่ได้ มันต้องให้ฮู้ลม พอฮู้ลมแล้วมันจั่งสิฮู้การเคลื่อนของจิต ถ้าฮู้ลมแล้ว มันก็สิฮู้การเคลื่อนของ ถ้าเฮาบ่เห็นลมเลย จิตยิ่งละเอียดเข้าไปอีกก็แฮ่งฮ้าย เพราะพระพุทธเจ้าจึงว่า การเจริญอานาปานสติ ถ้าเฮ็ดให้สมบูรณ์ ทำให้มาก เฮ็ดให้มาก ให้มาก มหาสติปัฏฐานทั้งสี่ย่อมปรากฏบริบูรณ์ เพราะเมื่อฮู้ลมชัดขึ้น ต่อไปเฮาสิเห็นกายหยาบ เห็นกายละเอียด ต่อไปเฮาสิเห็นจิตใจเฮาว่า เฮาสิฮู้ว่า โอ้ย อันเครียดจะฮ้าย ทุกข์สุข ที่เฮาบ่เป็นตาอยู่ เฮาหงุดหงิดวุ่นวายนี่ก็มันเพราะความคิดนี่ตั๊ว บางคนสิเห็นความว่าความคิดมันเกิดขึ้นในใจ เวทนาเกิดขึ้นเพราะความพอใจบ่พอใจ คิดขึ้นมาแล้วพอใจ คิดขึ้นมาบ่พอใจ มันเกิดมาจากไส มันเกิดมาจากเพราะเฮาได้ไปสัมผัสอารมณ์ ไปเห็น ไปฮู้ ไปดู ไปฟัง มันมาจากนี่ เพราะฉะนั้นครูบาอาจารย์ที่เฮาเห็นกันว่าเพิ่นเป็นหยังต้องไปอยู่ที่มันสงบเงียบ ไปอยู่ในที่แดนไกล ภูเขาลำเนาผา พ่อแม่ครูบาอาจารย์ ก็เพราะว่าเพิ่นแสวงหาที่มันเงียบ เพราะว่าถ้าไปเห็นต้นไม้ภูเขา ต้นไม้ภูเขาก็บ่เว้านำ มันมีแต่ธรรมชาติ ใจมันก็สั้นลง แต่ไปหาคนเนาะก็เว้าเรื่องนั้นเรื่องนี้ เว้าเรื่องบ้านเรื่องเมือง เรื่องโลก เรื่องการเป็นอยู่ ใจมันก็ไปตามนั้น ใจมันก็ไปตามที่คุยกันนั่นล่ะ เพราะฉะนั้นเพิ่นว่า พระพุทธเจ้าจึงว่า หวังความเจริญก็อย่าคลุกคลีด้วยหมู่คณะจนเกินไป การคลุกคลีด้วยหมู่คณะมันสิทำให้ใจเฮาล่องลอยไป เสพเรื่องใดใจก็หนักไปเรื่องนั้น เพราะฉะนั้นการเสพหมู่คณะจิตมันก็ฟุ้งไปตามคำเว้าของหมู่คณะ พระพุทธเจ้าจึงแนะนำพยายามบ่ให้เสพเรื่องนั้น มาให้เสพความสงบความเงียบ การอยู่คนเดียว มุนี ผู้มีความเพียรเพื่อเผากิเลส ต้องอยู่คนเดียว ฝึกอยู่ตนคนเดียว ฝึกคนเดียว ไปคนเดียว ผลจั่งสิเกิดขึ้น แต่ว่าคันเฮาบ่ทันเห็นคุณค่าตัวนี้ก็ โอ้ย จักสิเฮ็ดเป็นหยังแล้ว นั่งสมาธิมันเบิดคาวเป็นอรหันต์อิหยังต่างๆ ตัวนั้นก็คือว่ามันยังไกลคำสอนพระเจ้า ชาวพุทธก็ถือว่ายังไกล ยังบ่ทันได้เข้าถึงฮอดกะพี้ของศาสนา บ่ถึงแก่นแห่งไกล มีแต่ลูบคลำอยู่เปลือกแห้งมันอยู่นี่จั่งซี้นะ เพราะนั้นเฮาต้องจำเป็นต้องว่าพากันนั่งเฮ็ดหยัง ภาวนาหยัง สวดมนต์แล้วบ่ยังมานั่งภาวนา สวดมนต์นั่นเป็นยาทา ภาวนาเป็นยาแก้ เพิ่นว่า เป็นยารักษานี่นะ การภาวนามันสิฝึกเป็นการพัฒนาใจตนเอง ฝึกให้ฮู้เจ้าของเด้ บ่แม่นฝึกว่าสิให้มีฤทธิ์มีเดชเอาชนะคนอื่น บ่แม่นฝึกว่าสิเหาะเหินเดินอากาศอิหยังดอก ฝึกเพื่อสิให้ฮู้ทันใจตนเอง ฮู้ความคิด ฮู้ความตรึก ฮู้อารมณ์ ฮู้ความทุกข์ในใจ ฮู้ความสุขในใจ ฮู้ใจปกติเป็นกลางๆ บ่สุขบ่ทุกข์อิหยังต่างๆ เพราะฉะนั้นถ้าเฮาฮู้สิ่งเหล่านี้เฮาก็สบาย บ่มีปัญหา นี่นะ จึงชักชวนอวนต้าน จึงเว้าอยู่ ผู้อื่นบ่เฮ็ด พวกเฮากะถือว่ามาบวชในศาสนา เป็นลูกพระพุทธเจ้า อย่าสิประมาท เฮ็ดเอา ทำเอา ปฏิบัติเอา คิดว่าการปฏิบัติของเฮาบ่ไร้ผล มีประโยชน์แน่นอน เมื่อเฮาคิดได้จั่งซี้ เฮาก็ลงมือทำ ถ้าทำไปแล้วมันสิเกิดเป็นอุปนิสัย ติดนิสัย อย่างเช่นทำวัตรสวดมนต์ คันทำวัตรสวดมนต์ คันผู้ใดบวชมาใหม่ๆ อยู่นำครูบาอาจารย์ ทำวัตรสวดมนต์ ทำไปนำปี 2 ปี มันสิเกิดติด ติดแล้วมันก็สิเป็นอุปนิสัยเฮ็ดตลอดไป ถ้าผู้ใดบวชมาบ่มีครูบาอาจารย์พาเฮ็ด อยู่กันไป มันก็สิติดนิสัยแบบนั้น มันขึ้นอยู่กับการฝึก การอบรมมันแต่ทีแรก การเกิด บาดนั้นก็พอใจเฮ็ด มันก็สิม่วน คันบ่ได้เฮ็ดก็คือจั่งว่าเฮาบ่มีคุณค่า มื้อนี้อยู่ซื่อๆ บ่มีประโยชน์หยังตั๊ว อิหยังซี้นะ เพราะฉะนั้นจึงพยายามฝึกฝนอบรมตามดูใจตนเอง เจริญสมาธิภาวนา ดูลมหายใจ รู้ความคิด รู้ความตรึก เบิ่งว่ามันทุกข์บ่ ใจสุขบ่ ใจทุกข์บ่ ใจวุ่นวายบ่ ใจสงบบ่ เบิ่งกาย ร่างกายนี่ กายนี่มันเจ็บหม่องใด ปวดหม่องใด หงุดหงิดรำคาญหม่องใด อันนี้ล่ะการภาวนาเฮ็ดจั่งซี้ล่ะ นี่คือมหาสติปัฏฐาน เอาสติตั้งไว้ในกาย เอาสติตั้งไว้ในความคิด ในจิต เอาสติวางตั้งในอารมณ์มันปรากฏขึ้นในความคิด เรียกว่าเวทนา เอาสติรู้ฮู้เมื่อธรรมอันปรากฏขึ้นในใจ คำว่าธรรมคือว่ามันมีความฮัก ความซัง ความโกรธ ความหลง ความโลภบ่ หรือจิตเป็นกลางๆ หยังจั่งซี้ นี่การภาวนาพัฒนา ไปฮอดหม่องหนึ่งเฮาสิเห็นความสุขว่า เมื่อจิตเฮาบ่ยึดมั่นถือมั่นในนี่ ในความวุ่นวาย ในความสุข ความทุกข์ จิตเฮาจะเหมือนกับถูกปล่อยวางจากเครื่องพันธนา ว่างจากการผูกพันจากตัวจากตน แล้วเฮาก็สิเห็นความสุขอันอยู่ภายใน ละเอียดอ่อนยิ่งกว่าการมีสามีมีภรรยา ยิ่งกว่าการมีทรัพย์สินเงินทอง ยิ่งกว่าการมีลูกหลาน มีลูกมีหลาน มีสามีภรรยาร่ำรวยก็มีความสุขอยู่ แต่ว่าตัวนั้นมันก็ยังเร่าร้อนฮ้อนฮน ตัวนี้มันเป็นความสุขที่ละเอียดอ่อน บ่ฮ้อนบ่ฮน สบาย เอิ้นว่าสุขบ่มีอามิส บ่มีสิ่งที่กังวล หมู่นั้นก็ยังมีความกังวล อันนี้แนะนำกัน จากนี้ตั้งไปใจดีๆ เจริญนั่งสมาธิ กำหนดดูลม มืนตาเบิ่งก็ได้ เบิ่ง ซ้อมหายใจเข้าออก พุทโธ หนึ่ง จั่งซี้ก็ได้ หายใจเข้าออก พุทโธ สอง จั่งซี้นะ หายใจเข้าออก พุทโธ สาม หายใจออก พุทโธ สี่ สังเกต ค่อยไปเลยฮอด 10 ถอยบาดจาก 10 ลงมา ถอย ถอย ถอยกลับมาฮอดหนึ่ง ถ้ามันหงุดหงิด อุดอิดรำคาญก็ค่อยขยับตัวให้มันได้ แต่คันจิตสงบแล้ว ตัวก็สินิ่ง ดิ่ง นิ่ง กายก็สินิ่ง ใจก็สิเบา นั่ง มันก็สิเพลินไปเรื่อย มีความอัศจรรย์อยู่เด้ ถ้าจิตสงบปั๊บ นั่งมันก็สิเบาเวิ้ง นิ่ง ม่วน มีความอัศจรรย์ของจิต อันนี้สังเกต ผู้ใดนั่งภาวนาโดนๆ ต่อไป นั่งใหม่ๆ นั่งอาจจะโงกเงก โงกเงก แต่ว่าต่อไปนั่งนิ่ง เบา เพราะมันมีความสุข มันลืมเจ็บ ลืมปวด ม่วนในความรู้ที่มันฮู้ ฮู้ทันสภาวะอันปรากฏขึ้นในกาย ในใจ ในจิต ให้ตั้งใจภาวนาเฮ็ดเอา